హలో అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ టు లక్ష్మీ ఆనందలహరి యూట్యూబ్ ఛానల్. ఈరోజు పిల్లలందరికీ ఉపయోగపడే ఒక మంచి టిప్ అనేది మీ అందరికీ చెప్తాను. అదేంటి అంటే పిల్లలకి కోల్డ్ అండ్ కఫ్ రెండు వచ్చినప్పుడు ఈజీగా తగ్గించుకునే ఒక చిట్కా అన్నమాట ఇది. దీనికి ఏమేం కావాలంటే కోకోనట్ ఆయిల్, కర్పూరం బిళ్ళలు, వాము, అలాగే వెల్లుల్లిపాయ. ఈ 4 ఇంగ్రీడియంట్స్ అనేవి మనకు అవసరం అవుతాయి. వీటితో ఇప్పుడు మనం ఆయిల్ అనేది ఎలా ప్రిపేర్ చేసుకోవాలి అంటే మీకు ఇప్పుడు చూపిస్తాను. కొంచెం కోకోనట్ ఆయిల్ ఒక చిన్న గిన్నెలోకి తీసుకోండి. దానిలో కొంచెం వాము అండ్ వెల్లుల్లిపాయలు 4 వెల్లుల్లిపాయలు తీసుకుంటే సరిపోతుందండి. అదే రెబ్బలు 4 రెబ్బలు తీసుకుంటే సరిపోతుంది. కొంచెం వేసి స్టవ్ మీద హీట్ చేసుకోవాలి. కర్పూరం అనేది అప్పుడే వేయకండి. అది ఏంటంటే డైరెక్ట్గా మన స్టవ్ మీద పెట్టి వేడి చేస్తే మనకి ఫైర్ అనేది వచ్చేస్తుంది. అందుకే ముందు ఈ 2 వేసి ఇవి వేడి చేసుకున్నాక లాస్ట్లో కర్పూరం అనేది యాడ్ చేయాలి. ఈ రెమెడీ యూజ్ చేయడం వల్ల మీ పిల్లలకి జలుబు, కఫము రెండిట్లో ఏమున్నా కానీ త్వరగా తగ్గుతాయండి. చాలా బాగా పనిచేస్తుంది. ఒక్కసారి ట్రై చేసి చూడండి, తప్పకుండా వర్క్ అవుతుంది. చూసారుగా, ఇదిగో ఇలా మరుగుతూ ఉండగా ఆయిల్ని కిందకి దించేసుకుని కొంచెం చల్లారాక మనం కర్పూరం బిళ్ళలు వాటిని పొడి చేసుకుంటూ యాడ్ చేసుకోవాలి. ఆ వేడికి మనకి కర్పూరం కూడా కరిగిపోతుంది. మనకు ఇప్పుడు ఆయిల్ అనేది రెడీ అయిపోయింది కదండి. ఈ ఆయిల్ని ఎలా యూజ్ చేయాలి ఏంటనేది మీకు చెప్తాను. మనము తమలపాకు అండ్ పిల్లలకి విక్స్ వేపర్ రబ్ ఉంటుంది కదా, అది కొంచెం పసుపు, ఈ 3 తీసుకోవాలి. మనం తీసుకున్న తమలపాకు మీద ఫస్ట్ ఈ ఆయిల్ వేసి తర్వాత కొంచెం పసుపు అండ్ విక్స్ వేపర్ రబ్ 3 నీట్గా అప్లై చేసుకోవాలి. ఇక్కడ వీడియోలో చూపిస్తాను, ఒకసారి చూసేయండి ఎలా అప్లై చేయాలి ఏంటనేది. దీంట్లో మనం అన్ని న్యాచురల్ ఇంగ్రీడియంట్సే వాడాము. పసుపు వచ్చేమో యాంటీబయోటిక్ కదండి. అలాగే మనకి వెల్లుల్లిపాయల వల్ల ఇమ్యూనిటీ అనేది డెవలప్ అవుతుంది. పిల్లలకు కూడా ఆ స్మెల్ పీలిస్తే చాలా మంచిది. అలాగే వాము కూడా చాలా మంచిది హెల్త్కి. అన్ని న్యాచురల్ ఇంగ్రీడియంట్స్ కావడంతో మంచిగా పనిచేస్తాయి. చాలా బాగా వర్క్ అవుతుంది ఈ టిప్ అనేది. ఒక్కసారి ట్రై చేసి చూడండి. ఇలా ఆకు మొత్తం అప్లై చేసుకున్నాం కదా, ఈ ఆకుని స్టవ్ మీద ప్యాన్ మీద ఈ ఆకు పెట్టి వేడి చేసుకోవాలి. పిల్లలకి కోల్డ్ బాగా ఎక్కువగా ఉంది అని అనిపిస్తే మాత్రం 3 ఆకులు తీసుకోండి. 3 ఆకుల్ని సేమ్ ఇదే ప్రాసెస్లో వెచ్చపెట్టేసుకుని తల మీద ఒకటి, వెనకాల బ్యాక్ సైడ్ వెన్నుముక దగ్గర ఒకటి అండ్ చెస్ట్ దగ్గర ఒకటి వేసుకుని నైట్ పడుకోబెట్టండి. చాలా అంటే చాలా రిలీఫ్గా ఉంటుంది. బ్రీతింగ్ తీసుకోవడానికి చాలా ఈజీగా ఉంటుంది వాళ్ళకి. ఇదిగో చూసారా, ఆకు ఇలా మెత్తగా అయ్యేదాకా మనం వేడి చేసుకోవాలి. తర్వాత దీన్ని పిల్లలకి ఎలా వేయాలి ఏంటనేది ఇక్కడ మా పాపకి వేసి చూపిస్తాను, ఒకసారి చూడండి. ఇదిగో మనం ఇక్కడ చెస్ట్ దగ్గర పిల్లలకి ఆకు అనేది పెట్టాలండి. నైట్ పడుకునేటప్పుడు పెడితే మంచిగా స్లీప్ అనేది బాగుంటుంది. వాళ్ళకి ఎలాంటి ఇబ్బంది లేకుండా మంచిగా ఉంటుంది. అలాగే పిల్లలకి నిద్రలో గురగుర శబ్దం వస్తుంది కదండి, గురక శబ్దం లాగా కఫం బాగా ఉన్నప్పుడు అలా వస్తుంది కదా, అలా ఉన్నప్పుడు కూడా మంచిగా బ్రీతింగ్ అనేది తీసుకోవడానికి బాగా ఉపయోగపడుతుంది. అలాగే సేమ్ కోల్డ్ ఎక్కువ ఉంటే తల మీద ఒకటి, అలాగే బ్యాక్ సైడ్ కూడా ఒకటి వేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. అలాగే లైక్ చేయడం అస్సలు మర్చిపోవద్దు. అండ్ కొత్త వాళ్ళు ఎవరైనా మన ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. టేక్ కేర్.